ওবা মা জননী অল। রমজান আইস্যে দে ভাই, ফাঁচ-ছয় রোজা যাই ন ফারে। জামাইরে চিল্লার দে বালুচত্তুন, কল্লা আলে কই যার গই? মার্কেটত কজ যার গই। প্রয়োজনে রোজা কজা অইবো দে, কিন্তু মার্কেট কজা অইতো ন ভাই। ভুলর ফাল্লা। জামাইত্তে টিঁয়া আছে না নাই ন ভাবের, হদে প্রয়োজনে কিস্তির টিঁয়া ল, সুদর টিঁয়া ল, তো কিন্তু আঁরে আজা, ইতি যেন নয় আবার আক্তত বইবো ফান। ন, আঁর জামাইত্তে টিঁয়া নাই, এক্কানা সবর ধরিয়েন এই বছর। মানাইত ফারিবো ফান লার না? বুঝ নাই, বুঝ নাই, বুঝ নাই। এই যে ন মাতের দে। হনো ভুল হইদ্দে না? উদি উদি আঁর লগে আবার চিল্লাইয়েরে ঘরর দরজা খুইলতো ন। চাইয়ো, এইল্লা বউত জল্লাইত্তে মাইয়াফোয়াল আছে। হইবো দে হুজুরর লই তাল মিলাইয়স দে না? তোরে নাফা দি দিবার কথা খিয়াল নাই? নাফা মানি হামিন হেরি। হামিন যিবা দিয়ে বেটারে কোয়ালিং গরাই দি ফেলাই দে ভাই। হারে মারের দে? হ্যাঁ? খবরদার, ন মাইত্তো, আঁই হইর। আদব রক্ষা গরিবা সব সময়। নমনীয়তা ইয়ানরে আবার দুর্বলতা মনে ন গরিবো। মহব্বত গরির দে ইয়ানরে বজায় রাখিবা। আল্লায় কবুল গরক। আমিন হঅ। কিন্তু ওয়াজ গরিগুম আছা, লসের ভিতর আসল এগুন দি ফেলিয়ো। লসের ভিতর আসল, কারণ জমানা অইলদে কঠিন। জমানা চলেদ্দে। গত কাইল ফাল্লা সময় টিভির মইধ্যে দেখিদ্দে, এই 2 বছরর মইধ্যে, 2 বছর ন, ওই 1.5 বছরর দেরি, রওজানর মইধ্যে 17 জন শুটার অইয়্যে, মার্ডার অইয়্যে। দয়া মায়া গেইয়ে গই। ফোয়াত্তুন মার দয়া গেইয়ে গই, মাত্তুন ঝিয়র দয়া গেইয়ে গই। ওই, আবার সার বারা ফইত্তো ন। হাটহাজারীর মইধ্যে নিজর বাফরে 40 ঘন্টা লাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যো ফাল্লা। ইয়ান সি প্লাজার নিউজ অইয়্যে। নিজর বাফরে, হনো বারগো মানুষে ন, নিজর ফোয়াছায়ে, নিজর মাইয়াফোয়ায়ে, নিজর ফোয়ায়ে 40 ঘন্টা, প্রায় 46 ঘন্টা রাখি দিয়ে দে লাশ ইবা সম্পত্তির লাই। হায়, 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 হায়। ইতাত্তে বলে বউ দুয়ো। বউ হবো? উগ্গুয়ারে দি ফেলাইয়্যে আর উগ্গুয়ারে। তো তোঁয়ারে এগুন ভাগ গইত্তো কইয়্যে দে কেনে? রসুলে পাকে কইয়্যে দে ফরাইজ ভাগ গরিবো দে, মরিবো দে, মরি যাইবো, যার ভাগ তে অনে সমাজে গরি দিবো। হুজুর ডাকি আনি, মুফতি ডাকি আনি, ফরাইজ, যার যার ফরাইজ, তারা তারা যে যেদ্দুর পায় ভিতরে ভাগ গরি দিবো। তোরে কেনে কইয়্যে ভাগ গরি দিবো? ভাগ গরি দি ফেলান মানে তুই তো খাইল্যা অই গেইয়স, তোর 2 পয়সার দামও নাই। যতক্ষণ তোঁয়াত্তে থাইবো, এতক্ষণ তোঁয়ারে ইঞ্চি ইঞ্চি মাইনষে ফোয়াছায় ইজ্জত গরিবো। মুন ন মাতর কা? অ ফুতর ফুতাইন, কোনোদিন বউঅর নামে জাগা ন কিনিবি। বউয়ে কিনি লল্লইস্যা গরি হদ্দে, 4 ঘন্টা জাগা তার নামে অইলো 2 ঘন্টা তো। 4 ঘন্টা কিনতে লাইগবো এনে তোঁয়ার অইলো। আঁর নামে অইলো 2 ঘন্টা বুয়াই দঅ না। অ ফুতর ফুত, বুয়াই তো দিয়ো লল্লইস্যা গরি। বউ ইবা যে আজীবন থাইবো, গ্যারান্টি আছে না? হদিন বাদে যুদ্ধ যেত্তে বাইজ্যে, বউয়ে হদ্দে, এবেলা বউ তালাক দি ফেলাইয়স, হামিনও লই গেইয়্যে, 2 ঘন্টা জাগাও তো লই গেইয়্যে গই। তুই ইতার নামে কাম গরি দিয়স তুই। ওদিনে তো আঁশি মাইরগে দে, তোরে ফাতাইরগা গরি দিয়্যে, অ ফুতর ফুত। তোর দইয়সর কাতা ফুরি। জাগা তোর নামে কিনিবি, মরি গেলে অনে সমান ভাগ অই যাইবো গই। যার যারগুন তেতে ফাই ফেলাইবো। ভুল গরি ফাল্লা। বড় বড় শিল্পপতি অল যারা ব্যাংক মারি মারি খাইবো। ইতারা বউঅর নামে, নাতির নামে, ফোয়ার নামে জাগা সম্পত্তি কিনিবো দে, সরকাররে হিসাব দিয়া ফরিবো দে। এই যে হন নি? ভুলর ফাল্লা। আলার নামে ফইয্যন্ত কিনি ফেলার দে। ইতে হদ্দে, আঁই তো কুন্তো ডাকাতি ফইছে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ইবা কোরআন শরীফর আয়াত। বড় বড় ফইসা অল, হাজার কোটি, শত কোটি টিঁয়ার মালিক অল জাহান্নামত যাইবো গই দে বেজাল ছাড়া হনো মিক্কা বাইদ্দো ন। ওয়ালা বানুন, তার ছেলে মেয়ে বেজাল ছাড়া জাহান্নামত যাইবো গই দে। কিয়া ফইসা অল জাহান্নামত কিল্লাই যাইবো গই? গরিব মানুষ, আল্লারে ডরা দে মানুষ, ফইসা অলাত্তুন 500 বছর আগে বিয়াস্তত যাইবো, সিহাহ সিত্তার হাদিসর মইধ্যে আছে। আঁর নবী হদ্দে আল ফকিরু ফখরি, গরিব ইয়ান আঁই নবীর ফখর। গরিব ইয়ান আঁই নবীর ফখর। বড় বড় ফইসা অল। বেক মারোটি টিঁয়া। শৈল মাছ চিনো না? ন মাতর কা? অইল মাছ এরি। উগ্গা অইল মাছ বড় অইবেল্লাই বউত ছোড ছোড মাছ হাইবেল্লাই তো। ফইসাআলা অইয়ে দে এনে ন অয়। বউত মানুষরে দুনিয়াত্তুন কবরত সামালি ফেলাইয়ে। বুইজ্জো? ওই আঁরার উগ্গা কেঁচা ফেরেস্তা আছে দে ইবা হইয়ে দে ন না? হদে আঁরে যে ন চিনিতে মেডির তলে। বুইজ্জো? এই যে হতা বুইজ্জো নি? আঁরে যে ন চিনিতে মেডি, ইতার উরে ন লাগে ভাই। এইল্লা কেঁচা ফেরেস্তা দাঁড়িয়ে টাড়িয়ে যেন আসমানত্তুন নয়া লাইম্মে বান। কেরে গাইল দি না রে বাজি? হা হা। আজি বউত দিন আঁরা শীতে কষ্ট ফাইদ্দে, সূর্য ইবা ন তুলেদ্দে। বুইজ্জো? আফসোস। তইলে আইয়ন, শবে কদরর ফজিলত বুঝাই দি, এবেলা রমজানর ফজিলত বুঝাইতো হই। যে ব্যক্তি ইচ্ছাকৃত উগ্গা রোজা ভাঁঙি ফেলাইবো, গম গরি খিয়াল গরো। যে ব্যক্তি ইচ্ছাকৃত উগ্গা রোজা, 9 লাখ বছর দোজখত জ্বালাইবো। হ লাখ? 9 লক্ষ বছর। তইলে রোজা হইলাম দে না? এই যে ন মাতর দে। উগ্গা রোজা যদি কেউ ইচ্ছাকৃত ভাঁঙি ফেলাইবো, হ লাখ বছর? এনে অনরা হুজুর অলত্তুন উইন্নম, উগ্গা ভাঁঙিলে 60 রোজা, ইবা ঠিক আছে। উগ্গা রোজার লাই হউয়া রোজা? থাইকতে থাইকতে 59 ফুরাইয়ে। হদে এদিন উগ্গা কি গরি ফেলাইয়ে? ভাঁঙি ফেলাইয়ে, আবার শুরুত্তুন। তবুও ইবার ফুরন অইতো ন। উগ্গা রোজার লাই 9 লক্ষ বছর দোজখত জ্বালাইবো, বা জোয়ান ভাই অল। চার দোয়ানত গলইয়েরে দিনের বেলা শরীলত তেজ আছে, বল আছে, শরীল আছে, কেরে ন মানর, এজিতের মতো দুঁরর। চার দোয়ানত থালি ফুরাইন্না ফিঁয়াজু, গালত দিনত হাই ফেলার, বিড়ি টানের, সিগারেট টানের, কেরে পরোয়া ন গরের। তোরে হনে ডাক দিবো? টাইম অইলে না বুঝিবি। তোত্তে এহন তেজ আছে, বল আছে, তুই কেউ তোরে ডাক দিলে ইতারে সোয়ার উগ্গা মারি দিত ফারস, ইতারে তুই জুলুম গরিত ফারস। ভুলর ফাল্লা। ঠিক না? কিন্তু বউত বড় শাস্তি। উগ্গা রোজা যদি কেউ ন রাকে, 9 লক্ষ বছর দোজখত জ্বালাইবো। মসলা খিয়াল গরো। হনো ব্যক্তি যদি ইচ্ছাকৃতভাবে তিন্নো জুমা ন ফরে, ইচ্ছাকৃতভাবে তিন্নো জুমা, ইমান গেইয়ে গই। এক্কান মসলা শিকন মানি 1000 রাকাত নমাজ ফইল্লে যেইল্লা সোয়াব অইবো, এক্কান মসলা শিকিলে এইল্লা সোয়াব অইবো। উঁ হই যাইর গই দে, ন বুঝিলে আফসোস। তবু এক্কান এক্সাম্পল দি, আর এক্কান গম গরি বুঝিবেল্লাই। দুয়া ফোয়া রাস্তা দি আঁডি যার। চেহারা সুরত সুন্দর, সেকেল টেকেল শরীলে দেখার মতো দুয়া ফোয়া হুন্দি আঁডি যার দে? শরীলত তেজ আছে, বল আছে, বাহাদুরি আছে, জলওয়া আছে, জজবা আছে, এইল্লা দুয়া ফোয়া রাস্তা দি ঠাপ গরি উগ্গা ফোয়া আঁছার হাই ফরি গেইয়ে। দুইজনত্তুন একজন। এন ফরা ফরি গেইয়ে দে, ঠেঙ্গত হবর অইয়ে। ইতে হদ্দে, ওডা আঁরে বাড়িত ন নিস, মনে হদ্দে আঁর ঠেঙ্গর অবস্থা। সিএনজি এক্কান লইয়েরে আঁরে ডাক্তরর হাছে লই যাগই। হাড় ভাঙ্গা ডাক্তরর হাছে লই গেইয়ে। গম গরি উবা বেগ্গুনে আমল গরিগো হতা উন। বেগ্গুন লসর মইধ্যে ন লইয়ো, এক্কা হানত লইয়ো। হাড় ভাঙ্গার হাছে লই গেইয়ে। হাড় ভাঙ্গা আট্টা দিয়েরে এক্কান এক্সরে দিয়ে। হঅ না? দেকে দে আড্ডি ভাঙ্গি গেইয়ে গই। ডাক্তর দে বউত বেশি ভালো ডাক্তর, হয়েক্কান দেশত্তুন ডিগ্রি আইন্যে। ইবা এন ওষুধ অল লেইক্কে দে, এন ক্যালসিয়াম অল লেইক্কে দে, যেন 2 সপ্তার মইধ্যে কিলা অয়, জোড়া লাগিলে গই, এইল্লা ওষুধ অল লেইক্কে। সিলফ ফান তারে ধরাই দিল। ডাক্তরে ফোয়া দুনুয়ার চেহারা চাইয়েরে হদ্দে, দুনুজন ফোয়া তো বাঁকা, চেহারা সুন্দর। আঁসের এক্কানা, ডাক্তর আঁসের। চেহারা সুরত তো দুনুজনর সুন্দর। এক্কানা চাই চিতি ন আঁডিবি নে? এক্কা আঁসিয়েরে হদ্দে। রাস্তাঘাট আঁইট্টে এক্কানা চাই চিতি ন আঁডিবি নে? আঁই ডাক্তর, চাইরখান দেশর ডিগ্রি আন্নি, 1500 টিঁয়ার ভিজিট দে। উইতে টিঁয়া 1000 এক্কান, 500 এক্কান দিয়ে। যা, ভালা অই যাবি। এত সুন্দর গিয়া ফোয়া বেডা, এক্কানা আঁডি, চাই চিতি আঁডিস না। সিনজিত গরি বন্ধুরে লইয়েরে ঘরত আই গেইয়ে গই, গভীর মনোযোগ, জোয়ান অলরে হইদ্দে। ঘরত আইস্যে। ঠেং ভাঙ্গি দিতে বন্ধুরে হদ্দে বেডা, হদ্দে ওডো। ডাক্তর বেডা সিলফ দিয়েরে টিঁয়া 1500 লই যেই আঁশি মাইরগে, আঁত্তে লারে ঠেং ন ভাঙ্গে। আঁত্তে লারে ঠেং, ডাক্তরে যেই আঁশি মাইরগে, দূর গর, ভিজিট গেলে যগই, সিলফ ইয়ান বালুশর তলে গল্লা। আর ওষুধ টষুধ কিনে, আঁত্তে এনে আগত্তুন কি লাগের? ভালা লাগে। সিলফ গলাই দিয়ে দে কডে? বালুশর তলে। যেনে এনে মা বাফে এক্কানা এক্কানা তারে গরম ফানিও ঢাইল্লে কুম কুম ভালাও লাগের। অইতে অইতে এক সাপ্তা গেইয়ে গই। অইতে অইতে এক সাপ্তা, এক সাপ্তার ফরেও ভাই, ঠেঙে দিয়ে ডাক, ডাক দিয়ে তো বুইজ্জো। ফুইল্লে হঅ না? আরে বাপ রে বাপ। ফুলি গেইয়ে গই। ডাকে জিক গরে বন ন ধরের। বন্ধুরে ডাইক্কে, ওডা আঁর তো অবস্থা সিরিয়াস। চল ডাক্তর ইবার হাছে আবার যাই। ক সাপ্তা বাদে ডাক্তরর হাছে গেইয়ে। ও ডাক্তর, আঁর কিয়ামত চলের, ঠেঙর অবস্থা চঅ। দেখে দে ফুলিয়েরে এত অইয়ে। ডাক্তর গালর মইধ্যে কি গলাই দিয়ে? হা হা। আঁই চাইরখান দেশত্তুন ডিগ্রি আন্নি দে। যেই ওষুধ লেখি দিয়ে এই অবস্থা অইবো তো হনো কথা ন। আবার আরেক্কান এক্সরে তে নিজে গরাইল। চোখ লাল অই গেইয়ে ডাক্তরর। এই ফোয়া, চেহারা সুন্দর, শরীল বড়, তোরে সিলবত ওষুধ লেখি দি দে ন হস না? হদ্দে যাইবার সমত অনে আঁশি মাইরগুন দে, আঁই বুঝি কিচ্ছু ন হই। আস্তে। ইয়াল্লাই আঁই সিলফ ইয়ান গলাই দি দে হডে? হদ্দে আজি এক্সরে গরিয়েরে দেইলাম দে, আবার তোরে আঁশি মারিয়েরে হইদ্দে। ঠেং ইয়ান আর লাখন যাইতো ন। ইয়ান ফঁচি গেইয়ে গই ভিতরে, হাডিয়েরে। ঠিক তদ্রুপ ভাই, ওয়াজ আঁশি হই ফেলাইদ্দে। ওয়াজ এগুন যদি বালুশর তলে গলাই দঅ, তইলে ইমান হারাই মরা ফরিবো। আশা গরি এক্সাম্পলান খিয়াল রাইক্কো। বুঝাইত ফারগি নি হইত ফাইত্তাম ন। আঁশি হইর বুলি যদি সিলফ বালুশর তলে গলাই দঅ, ওয়াজ এগুন যদি হানর বাআরে এদ্দে মাথার উদ্দি যাইগই দে অয়, তইলে আঁত্তে আর কিছু গরার নাই।